తల్లిదండ్రుల ప్రేమే మన జీవన శ్వాస, అది లేకపోతే గుండెకు రాగం లేదు. మనసుకు మధురమైన వెలుగుల వర్షం, ఆ వెలుగు లేకపోతే దారికి గమ్యం లేదు. ఆ ప్రేమ కన్నా ఈ లోకంలో మిన్నది ఎక్కడ లేదు. అది శాశ్వతమైన నీడ, ఎప్పటికీ కరువు కాని వారి అనురాగం. అది మనకు దైవానుగ్రహం వంటి వారం. తల్లి కౌగిలిలో నిద్రించే క్షణంలో ప్రపంచపు భయాలన్నీ కరిగిపోతాయి మెల్లగా. ఆ స్నేహం అంతులేని సముద్రం, ఎన్ని అలలు ఎగసినా తగ్గని అల్లిక. ఆ కౌగిలి వెచ్చదనం మనసుకు ఆశ్రయం, దుఃఖం తాకని మృదువైన గూటి. ఆ గూటిలోనే పుడుతుంది మన బలం, మన భవిష్యత్తు మొదటి పాఠం. తండ్రి భుజంపై కూర్చుని చూసిన ఆకాశం, మన కలలకు విస్తరించిన పరిమితి. ఆ భుజమే మన మొదటి వేదిక, అక్కడే పుడుతుంది ధైర్యం, ఆశలు, ఆత్మవిశ్వాసం. ఆ చెయ్యి మనను పట్టుకొని ముందుకు నడిపింది, అడ్డంకులు తుడిచివేసింది. ఆ అడుగులోనే ఉంది మన రేపటి విజయానికి పునాది. వారి ముద్దు మాటల్లో మనసుకు స్ఫూర్తి, కష్టంలో ఓదార్పు, విజయానికి పిలుపు. వారి చూపే మనకు భద్రత గోడా, మన కలల రక్షణ కవచం. ఆ చూపులోని కాంతి మనలో వెలుగును నింపుతుంది, చీకటిని పారద్రోసుతుంది. ఆ వెలుగే మన హృదయంలో శాశ్వతంగా మండే దీపం. వారు మన కోసం వదిలిన సుఖం, మన బాటలో వేసిన వెలుగు దారిగా మారింది. ఆ వెలుగే మన అడుగులకు దిశ, మన కలలకు మార్గదర్శి. ఆ మార్గం ఎప్పటికీ తప్పించదు, తప్పినా తిరిగి చేర్చుతుంది. ఎందుకంటే వారి ఆశీర్వాదం మన వెనుక నిలిచే గోడా. తల్లి చేతి భోజనం రుచే ప్రేమకు నిర్వచనం, అది కడుపుకి కాదు హృదయానికి తృప్తి. తండ్రి ఇచ్చిన కర్రే మనకు మొదటి గురువు, దానిలోని దెబ్బలో దాగి ఉంది ప్రేమ. ఆ కర్రతోనే నేర్చుకున్నాం మంచితనం, క్రమశిక్షణ, నిబద్ధత. ఆ పాఠాలే మన జీవితానికి పునాదులు. వారి ఆర్తి కళ్ళలోని కాంతి మన విజయంలో పరమానందంగా మారుతుంది. ఆ ఆనందమే వారికి ప్రపంచం మొత్తం, దానికోసం వారు బతుకుతారు. మన కష్టం తగ్గితే వారికే ఊరట, మన చిరునవ్వే వారికి పండుగ. ఆ పండుగ ప్రతిరోజు జరగాలది, వారు కోరుకుంటారు. యువతగా మన బాధ్యత తల్లిదండ్రుల ప్రేమను గౌరవించడం, కాపాడడం. వారి ఆశలు నెరవేర్చడం, వారిని ఎప్పటికీ ఒంటరిని చేయకపోవడం. ఆ గౌరవమే మనకు మానవత్వపు శిఖరం, మన సంస్కృతికి గర్వం. ఆ గర్వం
మనం నిజమైన మనుషులం. తల్లిదండ్రుల ప్రేమను కాపాడిన వాడు చరిత్రలో శ్రేష్ఠుడవుతాడు. ఆ శ్రేష్ఠతే మన కుటుంబానికి, మన సమాజానికి, మన దేశానికి గౌరవం. వారి ఆశీర్వాదమే మన విజయానికి దారి తీసే రహస్యమైన శక్తి. ఆ శక్తి ఉన్నంత కాలం మనం ఎప్పటికీ ఓడిపోము.